照內政部統計，臺灣超過100萬戶係老人家一個人歇，還過老人家照顧老人家个家庭。同時，身心障礙者族群，這幾年來已經超過120萬儕人呢。為著愛分較弱勢个身障者有機會同人𢯭手，國內有社福機構就用專業訓練來培訓佢兜清潔摒掃个技能。去到一個人歇个老人家屋下肚，還有社區公共區域𢯭摒掃，來培訓佢兜个就業能力。另外，這一駁仔，機構乜推動了照顧失智者家庭个相關計畫，提供做伴、轉手這兜服務，希望為臺灣打造出還較幸福同還較友善个環境。吳怡君同李明登个報導。爺爺，那我們到房間裡去整理東西，然後我們幫你把床架換一下，這樣子好不好？好。走，好，來，我們走了。然後亮亮還有Jason，走吧，我們一起要打掃囉。 既經80歲个曾阿伯公同厥哥哥共下歇，係雙老家庭，平常時有居家服務員去服務。毋過認真做得𢯭摒掃个環境有限，故所逐隻月會有一日，國內一間社福機構會帶等幾個身障者，為佢這兜摒掃環境。 會有一個樂作家務隊的產生，是因為我們期待，就是我們這一群可愛又活潑的身心障礙者，他們也可以透過這樣子的方式，就是去幫助社會上需要幫助的人，比如說我們的獨老，對，然後或者是跟他們一樣都是比較弱勢的家庭，對，我們希望透過這樣子的一個機會，可以讓我們這一群夥伴們，他們也有一些就是工作上面的練習。 這係國內一間社福機構創立个服務團隊家務隊，打幫身障者同一儕歇个老人家來𢯭摒掃環境，乜培訓佢兜个就業能力。 𠊎做這幾年了，還無辦法好做了。無以前全部𠊎自家做，對，現在最近沒辦法了，無力頭啊，也結果也做毋得了，哎呀。 服務對象模擬一些工作的訓練之後，也讓我們的一些老人家啊，讓他慢慢變回他開始原本家的模樣，然後讓服務對象去做一些簡單的整理，讓他們可以更舒服的在那個環境中休息這樣子。 對，垃圾滿了，先拿到垃圾袋。嘿，我把垃圾袋拿進來。 曾阿伯公个阿哥，因為長期坐輪椅，又因為年紀大，體力有限透，無辦法自家下樓去擲垃圾，故所待在屋下。打幫恁樣个服務，就做得同佢兜打造還較好个生活空間。 部隊的成員來𢯭手啊， 哦，也差當多哦，啊，差當多了。有給力的團體合作來幫我，這個是當好的事情嘛。 我們的身心障礙的夥伴們，他們有一個概念，就是說，其實今天我也可以做一個去幫助別人的人，而不是去接受別人幫助的人。然後從這過程中也增加他們的自我肯定跟自我的價值。 對於摒掃間房、拖地泥，到整理東西，甚至係出窗門，都看得著這兜身障者係當認真。在教務員个帶領下，一步一步个完成。同時，這兜技能都會在協會打幫先生同專業个清潔公司指導下，定定仔學習。 給他們做一些環境的清潔，先從他們每天來工坊的這個一個熟悉的環境裡面開始練習。 這日除忒摒掃環境，還同阿伯公來𢯭換新个眠床架，還有窗簾。完成過後，就帶等曾阿伯公參觀整理過後个間房。 爺爺，我們幫你把床架換好了，然後房間稍微整理了一下。那現在好了，我們一起到房間看一下吧。 好。 逐擺完成任務過後，教務員會帶等身障者同服務个老人家打嘴鼓，乜打幫恁樣來練習人際互動。 那你剛剛幫爺爺打掃什麼？你跟爺爺介紹一下。你剛剛在這裡做了什麼事情？ 拖地。 拖地，還有呢？ 掃把。 掃把。 還有做什麼事情？ 窗戶。 窗戶。 窗戶要做什麼？擦。擦乾。擦乾淨。 對，因為我們回來也會做一些記錄，他們就會看到一開始爺爺的家可能很髒，你做了什麼事情，掃地拖地，最後爺爺的家變成非常的乾淨了。那我們就是告訴他說，這就是我們的，經過我們的努力，然後才變得那麼乾淨。 看著摒掃到像係新个間房樣仔个曾阿伯公係當滿意，這兜家務隊个成員乜係當有成就感。 那你來這邊工作啊，來這邊幫忙爺爺， 幫工作， 你開心嗎？ 爺爺，開心。工作， 覺得自己有沒有很厲害？ 有厲害。 拖地，然後拖地、掃地，然後掃地乾擦窗戶、垃圾櫃，然後幫忙做，幫忙那個，幫忙做家事。 所以說來幫助爺爺是很開心的事情嗎？ 是，是，開心。 因為像窗簾啊，麼个吼，眠床啊，尤其最主要是，他輪椅可不可以轉彎？這個是很最重要，目的達成了，看了當中意啊，做得做得， 做得吼。 哎，光鮮亮麗按呢，啊，非常承蒙大家啦，吼。 樂作家務隊成功！ 事實上，逐擺服務都係這兜身障兒最好个練習，增加自家个能力同自信心以外，轉到屋下佢兜乜願意來𢯭摒掃環境，減輕屋下人个負擔。 回歸到我們希望這一群夥伴們，他們是有那個自我清潔能力跟照顧的能力，所以我們覺得就是家庭的場域當然很重要，但是呢，如果可以從這個過程中再去做額外的延伸，比如說去加強他的，把它當成是一個工作技能。 毋過，恁樣个服務計畫，愛尋著願意接受服務个個案，其實無恁簡單。 原因是因為他們覺得陌生人來家裡，其實真的也不是這麼的放心。對，那我覺得這個東西真的有時候是需要時間去跟老人家培養感情的。就是我們一開始會比較就是用陪伴的角度，先去跟老人家說說話，先拉近我們跟老人之間的一些關係，對，然後呢，慢慢的再把我們的家務隊的清潔部分帶到老人家裡去。各位夥伴們，大家午安。午安。好，我們今天呢要上的清潔項目呢是什麼？掃地。沒錯。為著愛這兜身障兒毋會添放忒這兜技能，協會逐日都會安排摒掃時間接送複習，像係認識摒掃个工具，還有仰仔使用，甚至紹介新起个摒掃工具，增加佢兜新个知識。 除了掃把跟畚斗是我們常見的掃地工具之外呢，其實呢，我們呢還有什麼東西也可以用來掃地？答對了。 事實上，家務隊个服務計畫，包含了提供公共空間、一儕歇个老人家、弱勢家庭這兜清潔摒掃个服務以外，主要係會提供母語个清潔作業，增加佢兜个工作技能同專注力。同時協會會募款，提供獎勵金分這兜家務隊个成員。同時乜希望這兜身障兒未來會有機會進入到職場項。 這兜家務隊个成員，除忒會去到一儕歇个老人家屋下當中，同佢兜𢯭摒掃以外，像係今日乜帶等佢兜特別來到社區肚項个公園哦，乜希望佢兜來到公園來做摒掃，乜做得同社區來做互動。 嗨，里長！嗨！啊，里長呢？ 辛苦了，大家辛苦了。 對，謝謝，謝謝。 好勤快，好熱心哦！每個月都替這個永安里這個永康公園服務，功德無量。 讓他們走入社區，然後呢，去認識一些就是我們在我們一般人的生活體驗裡面，其實我們都會去感受到的東西。對，那我覺得像他們來公園，就是真的是讓他們知道說，欸，這個是溫度，然後這個是鳥叫聲，然後這個是舒服的感覺。在這个里長當熱情个歡迎家務隊个這兜成員，逐擺看著佢兜當認真服務个樣仔都當感動。 他們說來清掃公園，每個月一次，我覺得非常棒啊，讓公園裡面會更加的乾淨，讓這些學生都能夠可以服務社會，他們可以幫助別人欸，也幫助大家欸，對他自己是一個成長，對整個公園的環境也是加分啊。比較棒啊，都各蒙其利這樣子。 其實呢，他對我們的夥伴們其實很熱情。那我們當初跟他說我們想要來公園幫忙打掃的時候，其實他義不容辭，一句話就說好，沒問題。 這兜成員儕儕都帶等無共樣个摒掃工具，同公園个地泥項个垃圾、樹椏仔，抑係樹葉仔這兜都拈淨來。成員兩三人一組，相互搭配同合作。 我們走道上面就盡量不要有葉子，好不好？哈，對呀，因為有葉子，如果老人家走路啊、推輪椅啊，都很不方便，好嗎？對呀，我覺得他們今天都表現很棒。對，那今天來公園這邊呢，我們主要就是安排了，就是因為在公園其實也沒有辦法拖地，對，那主要的話就是一些垃圾的整理的部分。 同時佢兜个表現乜比一般人還較認真，還較用心。 那你用的什麼工具？ 工具。 用的掃。 掃把。 欸，還有畚 斗。 畚斗。 畚斗。 對，還有用什麼？ 夾子。 對。 垃圾袋。 欸，對。你喜歡來公園做什麼事？ 打掃。 對，打掃。我們今天來做什麼？我們今天來做掃地。掃地動作比一下，掃地，掃地，掃地，對，掃地，對不對？那你喜歡來掃地嗎？喜不喜歡？喜歡哈。 恁樣个訓練，除忒培養佢兜个專注力、耐心同仰仔應對，乜希望能力較好个成員，未來做得進入到職場去就業。 喜不喜歡出來公園打掃呢？為什麼？ 喜歡，因為可以跟夥伴們互動，可以走一走。 那會不會覺得很有成就感？ 有，很有成就感。 做什麼事情？ 掃地啊。 哦，掃地啊。 那你喜歡打掃嗎？打掃工作喜歡嗎？ 喜歡。 我們很多夥伴都會跟我說啊，要準時上班吶，然後工作要認真吶。對，那我就說很棒，對，這是你們學到的，但是你們有沒有辦法持續使用呢？對，所以我們其實在這過程中，我們就是陪著他們，去提醒他們不要忘記自己說的，我想要去外面工作。 這位一路以來係做照顧身障兒个工作，這幾年來乜同心力放到失智老人家族群身項。除忒培訓志工入到家庭，打幫活動同遊戲，恁仔失智个個案就毋會恁遽就退化。這一駁仔乜開啟失智个人同照顧个人都做得好好放輕鬆个活動空間。 那我們要想的是一個根本的喘息方法。那所以我們成立的這個學堂，就是讓家屬跟長輩要同時進來。嘿，同時進來之後呢，他會從我們對待長輩的方式去觀察到一些變化。那在這個變化當中，他其實也是喘息了。 在這學堂肚，除忒為个老人家開各種个課程，像係藝術輔導、體適能，甚至係唱歌个這兜，恁仔佢兜就毋會功能退化到恁遽。同時也搭仔乜打造像係屋下樣仔恁溫暖。 我們希望這是成為失智家庭的第二個家，因為家屬不是只有照顧的問題，他還有在跟周邊的人溝通的問題，他又有需要釋壓，可是我們又希望他的釋壓不是來到一個像機構一個地方，冰冰冷冷的，我們希望的是像一個家庭的感覺。 在這照顧个人，除忒做得學到新个知識，好好放輕鬆以外，學堂乜希望做得同認真照顧個案失業个屋下人來𢯭手倒轉去職場項去。 我們就延攬這些有意願要往照顧方向走的人，或者是你本身有一些已經還在照顧，可是你有經濟壓力，那麼我們這邊是陪伴長輩的地方，那你可以抽取兼差的時間，你就出去做你的工作。那你在工作職場上你遇到的問題，回來我們就是你的支持，那會幫你繼續往專業的方向帶。 毋過頭下嘛愛尋人同培訓工作人員無恁該，係未來需要克服个重點。困難點會有，就是人員的訓練，我們會透過一連串的訓練，就是當我們看見困難出現的時候，我們開始就會有訓練，然後就針對那個部分解決之後，然後他們再去執行，發現，欸，的確是這樣欸，他們就願意，我們的志工也願意再學習。 協會同服務个重點放在身障者、一儕歇个老人家同失智者个家庭身項，打幫相互𢯭手、相互做伴，建立還較周齊个照顧環境，同時乜帶動相互之間个當好个互動，創造還較靚、還較好个社會。